ఒక టీ ఇంకా స్మోక్ బ్రేక్ పరిష్కరించలేని ప్రాజెక్టు లేదు. గత 20 సంవత్సరాలుగా ఇదే ప్రతి కష్టమైన ప్రాజెక్ట్ని సులభంగా చేసేస్తుంది. ఈ దగ్గ ఇదైతే నార్మల్, ఇది స్మోకింగ్ వల్ల వస్తుంది కదా. దీర్ఘకాలంగా శ్వాస ఆడకపోవడం, దగ్గు, శ్లాష్మం లేదా ఛాతీ బిగుతుకుపోవడంతో మీకు లంగ్ అటాక్ రావచ్చు. సాకులు చెప్పడం మానేసి ఈ రోజే మీ డాక్టర్తో మాట్లాడండి మరియు లంగ్ అటాక్ నుంచి తప్పించుకోండి. లెట్స్ టాక్ లంగ్ అటాక్ సిప్లా ద్వారా ఒక అవగాహన చొరవ.